Revelation chapter 10. Καὶ ἔιδον ἄλλον ἄγγελον ἰσχυρὸν καταβαίνοντα ἐκ τοῦ οὐρανοῦ, παραβεβλημένον νεφέλην, καὶ ἡ ἦρις ἐπὶ τὴν κεφαλὴν αὐτοῦ, καὶ τὰ πρόσωπον αὐτοῦ ὡς ἡ ἥλιος, καὶ οἱ πόδες αὐτοῦ ὡς δοῦλοι πυρός, καὶ ἔχον ἐν τῇ χειρὶ αὐτοῦ βιβλαρίδιον ἐνιωγμένον, καὶ ἔθηκεν τὸν πόδαν αὐτοῦ τὸν δεξιὸν ἐπὶ τῆς θαλάσσης, τὸν δὲ εὐώνυμον ἐπὶ τῆς γῆς. Καὶ ἔκραξεν φωνῇ μεγάλῃ, ὥσπερ λέων μυχάται. Καὶ ὅτε ἔκραξεν, ἐλάλησαν αἱ ἑπτὰ βρονταὶ τὰς ἑαυτῶν φωνάς. Καὶ ὅτε ἐλάλησαν αἱ ἑπτὰ βρονταί, ἐμίλαν γράφειν. Καὶ ἔκουσα φωνὴν ἐκ τοῦ οὐρανοῦ λέγουσαν· Φράγισον ἅ ἐλάλησαν αἱ ἑπτὰ βρονταί, καὶ μὴ αὐτὰ γράψῃς. Καὶ ὁ ἄγγελος ὃν εἶδον ἑστῶτα ἐπὶ τῆς θαλάσσης καὶ ἐπὶ τῆς γῆς, ἦρεν τὴν χεῖραν αὐτοῦ τὴν δεξιὰν εἰς τὸν οὐρανόν, καὶ ὤμασον ἐν τῷ Ζῶντι εἰς τοὺς αἰῶνας τῶν αἰώνων, ὃς ἔκτισεν τὸν οὐρανὸν καὶ τὰ ἐν αὐτῷ, καὶ τὴν γῆν καὶ τὰ ἐν αὐτῇ, καὶ τὴν θάλασσαν καὶ τὰ ἐν αὐτῇ, ὅτι κρόνος οὐκέτι ἔσται. Ἀλλ᾽ ἐν ταῖς ἡμέραις τῆς φωνῆς τοῦ ἑβδάμου ἀγγέλου, ὁ τὸν μέλις ἁπίζειν καὶ ἐτελέσθαι τὸ μυστήριον τοῦ Θεοῦ, ὡς εὐαγγέλισεν τοὺς ἑαυτοῦ δούλους τοὺς προφήτας. Καὶ ἡ φωνὴ ἣν ἔκουσα ἐκ τοῦ οὐρανοῦ πάλιν λαλοῦσαν μετ᾽ ἐμοῦ καὶ λέγουσαν· Ὕπαγε, λάβε τὸ βίβλιον τὸ ἐνιωγμένον ἐν τῇ χειρὶ τοῦ ἀγγέλου τοῦ ἑστῶτος ἐπὶ τῆς θαλάσσης καὶ ἐπὶ τῆς γῆς. Καὶ ἀπῆλθα πρὸς τὸν ἄγγελον, λέγων αὐτῷ δοῦναί μοι τὸ βιβλαρίδιον. Καὶ λέγει μοι· Λάβε καὶ κατάφαγε αὐτά, καὶ πικρανεῖ σου τὴν κοιλίαν, ἀλλ᾽ ἐν τῷ στόματί σου ἔσται γλυκὺ ὡς μέλι. Καὶ ἔλαβον τὸ βιβλαρίδιον ἐκ τῆς χειρὸς τοῦ ἀγγέλου, καὶ κατέφαγον αὐτά, καὶ ἦν ἐν τῷ στόματί μου ὡς μέλι γλυκοῦ, καὶ ὅτε ἔφαγον αὐτά, ἐπικράνθη ἡ κοιλία μου. Καὶ λέγουσιν μοι· Δὲ σὺ πάλιν προφητοῦσαι ἐπὶ λαοῖς καὶ ἔθνοσιν καὶ γλώσσαις καὶ βασιλεῖσιν παλοῖς.